হ্যালো ত্রিপুরার বন্ধুরা, এটা কি জানো রাস্তা? এটা হচ্ছে ত্রিপুরার 44 নম্বর রোড, আকসাম আগরতলা রাস্তা। এটার মালিক কে জানো? আমি, আমি মালিক এটার। ত্রিপুরার ধর্মনগরের মালিক হচ্ছি আমি, ত্রিপুরার তেলিয়ামুড়ার মালিক হচ্ছি আমি, পুরা ত্রিপুরার মালিক আমি। আজকে মনে হয় বাংলা মালটা আমি বেশি খেয়ে নিয়েছি, এই জন্য আমার একটু মালিক মালিক ভাব হচ্ছে। বন্ধুরা, রাগ করো না। কি বলো বন্ধুরা, আমি মালিক না? কি আমাকে দেখতে মালিক লাগে না? কি বলো বন্ধুরা? আরে বাবা, বুঝছি তো, জায়গা যদি তোমার অইয়া থাকে, তাইলে তুমি তহসিলদার এনে মাফাইয়া রাখো না। এই আজারি ত্রিপুরার মানুষের মাঝে অশান্তি কেনে লাগাইরায়? আর একটা কথা মনে রাখো, জায়গা ওগুন যদি ত্রিপুরার জনগণের হয়, তাইলে কিন্তু শ্রীলঙ্কা, নেপাল আর বাংলাদেশের কথা মনে রাখো, আর বার্মা আর মঙ্গোলিয়ার টিকিট রেডি রাখো। আগের মতো মানুষরে আর পাগল বানাইতে পারতায় নায়। এখন কিন্তু আর কেউ অশিক্ষিত নায়। আর তুমি যে দালালি কররায়, এটা কিন্তু সবাই জানে। Norok Hindi ni kaisa kokthai khwta khwnaka, "Jab hathi chalta hai to piche kutta bhokta hai" hwnwi. Chini ha bubagra ba, hani malik ba, Tripura hani malik hwnwi bo saka, ukulgo hwnkha khe kutali team rok swi swngma hai khe swngwi tongbaikha tabuk social media o norok khulukanya Facebook o nugwi manna swi swngma hai bok bok norok wda wngjak. Ang khe pura no o mangpili bai pura no milijak thangkha. Norok midai milijak, norok milijak khe kisa comment khai sadi.